제주는 저에게 언제나 바다였습니다. 제 어린 시절의 모든 기억은 그 바다에서 시작되어 그 바다로 끝났습니다. 그리고 그 바다의 중심에는 언제나 한 사람이 계셨습니다. 그분은 우리 할머니였습니다. 부모님은 제가 아주 어릴 적부터 따로 살아가셨습니다. 그때 저는 그 이유를 알지 못했습니다. 그저 세상에서 제 곁에 항상 있어 주신 분은 할머니뿐이었습니다. 그 사실 하나만으로도 세상을 버틸 수 있었습니다. 그때부터였을지도 모릅니다. 제가 세상을 숨으로 견디는 법을 배우기 시작한 때가 말입니다. 할머니의 하루는 언제나 새벽에 시작되었습니다. 아직 빛이 닿지 않은 검푸른 하늘 아래 매서운 공기가 방 안까지 스며들던 그 시간에 할머니께서는 부엌의 아궁이에 불을 지피셨습니다. 불길이 타오르며 퍼지는 된장의 냄새가 조용한 방 안을 채웠습니다. 제가 눈을 비비며 일어나면 할머니는 이미 바다로 나갈 채비를 하고 계셨습니다. 할머니, 또 나가세요? 저는 매일같이 묻곤 했습니다. 그때마다 할머니께서는 늘 짧게 말씀하셨습니다. 응, 잠깐만. 그 한마디면 충분했습니다. 그것이 제겐 너무도 익숙한 하루의 시작이었습니다. 그것이 당연한 일상이라 믿었습니다. 할머니는 말씀이 적으신 분이셨습니다. 말 대신 손끝으로, 눈빛으로, 그리고 짧은 숨소리로 세상을 가르쳐 주셨습니다. 김이 피어오르는 밥그릇을 제 앞으로 내밀 때마다 그 손끝의 온기가 제 작은 세상을 잿빛에서 빛으로 바꾸어 주셨습니다. 저는 그 온기가 전부였습니다. 그 시절에 저는 알지 못했습니다. 왜 할머니께서 늘 새벽같이 일어나셨는지, 왜 그렇게 자주 깊은 한숨을 쉬셨는지, 왜 집 앞 바다를 한참 동안 바라보셨는지, 그저 해녀의 삶은 다 그런 것이라고 순진하게만 생각하였습니다. 아직 어둠이 가시지 않은 새벽, 바닷가로 내려가는 작은 길을 따라 걸어가시던 할머니의 뒷모습이 지금도 눈에 선합니다. 검은 고무옷 위로 이슬이 맺혀 반짝이던 그 새벽의 공기 속에서 할머니의 어깨는 언제나 무겁게 보였습니다. 그 무게 속에 어떤 사연이 담겨 있는지는 그때의 저는 짐작조차 하지 못했습니다. 학교를 마치고 돌아오면 저는 언제나 바닷가로 달려갔습니다. 작은 언덕을 넘으면 넓은 수평선이 펼쳐졌습니다. 그곳 어딘가에서 할머니가 물안경을 고쳐 쓰고 허리를 숙여 숨을 고르시던 모습이 보였습니다. 그 짧은 순간 할머니의 입술 사이로 흘러나오던 숨소리가 들렸습니다. 그것이 단지 잠시의 숨이 아니라 가족을 살리는 생명의 숨이었다는 사실을 저는 그때는 몰랐습니다. 바다는 언제나 거칠었습니다. 겉으로 보기에는 평온해 보여도 그 속에는 예측할 수 없는 위험이 도사리고 있었습니다. 할머니께서는 그 바다 깊은 곳에서 하루를 견디셨습니다. 그분의 숨 한 번 한 번이 바로 우리의 하루를 이어주는 숨이었습니다. 집으로 돌아오신 할머니의 손은 언제나 짠내와 흰 소금기로 뒤덮여 있었습니다. 손등에는 굳은 살이 박혀 있었고 바다의 조개 껍질에 베인 상처들이 곳곳에 남아 있었습니다. 그럼에도 할머니는 아무 말 없이 그 손으로 다시 저를 위한 밥을 지으셨습니다. 그 손에서 나는 짠내와 밥 냄새가 지금도 제 마음 한켠을 차지하고 있습니다. 어린 저는 그저 그렇게 사는 것이 당연한 일이라 여겼습니다. 바다에 나가 숨을 참고 일하고 다시 돌아와 밥을 짓는 것,
그것이 할머니의 일이라고 생각했습니다. 하지만 이제야 압니다. 그것은 단순한 일이 아니라 가족을 지키기 위한 삶 전체였다는 것을. 세월이 흘러 저는 성인이 되어 도시로 떠났습니다. 새로운 세상에서 일하고 사람을 만나며 살아갔습니다. 그러나 바다가 없는 하루는 어딘가 늘 공허하였습니다. 그 공허함 속에 할머니의 숨이 그리워졌습니다. 그리고 2023년 할머니께서 세상을 떠나셨습니다. 그 소식을 들은 그날 제 안의 시간이 멈춘 듯 했습니다. 오랜만에 제주행 배를 타고 가던 새벽, 창밖의 바다는 여전히 깊고 푸르렀지만 그날따라 그 바다는 너무도 낯설게 보였습니다. 장례식장 안에는 향 냄새가 가득했습니다. 조용한 조문객들의 발걸음 소리 사이로 저는 관 안의 할머니 얼굴을 바라보았습니다. 평생 바람과 싸워온 얼굴이었습니다. 그 얼굴은 늘 단단했지만 그날은 너무도 평온해 보였습니다. 마치 오랜 세월의 고단함을 모두 내려놓은 사람처럼 보였습니다. 그 평온함이 오히려 저를 더 아프게 하였습니다. 그제야 저는 알았습니다. 그 조용한 침묵 속에 얼마나 많은 고통이 숨어 있었는지를, 얼마나 많은 눈물이 말 대신 가슴 속에서 삼켜졌는지를. 사람들이 모두 떠나고 빈 상가에 혼자 남았습니다. 향내와 촛불 연기 사이로 저는 할머니의 숨결이 아직 공기 속에 남아있는 듯한 기분이 들었습니다. 그 순간 문득 생각이 났습니다. 할머니께서 바닷속에서 얼마나 많은 시간을 숨 참고 버티셨을까? 그 숨 하나하나가 결국 저를 살아있게 만든 것이었음을 그제야 깨달았습니다. 장례를 마친 후 저는 오래된 집으로 돌아왔습니다. 부엌 한켠에는 낡은 재봉틀이 놓여 있었습니다. 그 위에는 바닷물에 사가 윤기가 흐르는 검은 고무옷 조각이 걸려 있었습니다. 할머니의 손길이 남아있는 그 천을 바라보다 저는 속으로 조용히 속삭였습니다. 할머니, 그 바다 아래에서 많이 외로우셨지요. 대답은 없었지만 그 침묵이 곧 대답이었습니다. 지금 저는 경기도에 살고 있습니다. 창문 너머로 보이는 것은 회색의 건물들 뿐입니다. 아침마다 들려오는 것은 파도 소리가 아니라 자동차의 경적 소리입니다. 하지만 문득 코끝을 스치는 바람 속에 바다 냄새가 느껴질 때가 있습니다. 그럴 때면 저는 고개를 들어 하늘을 바라봅니다. 어딘가 저 멀리 바다 위로 떠오르는 새벽빛이 보이는 듯한 기분이 듭니다. 그 바다 위에서 할머니께서 여전히 서 계신 듯합니다. 검은 고무옷을 입고 젖은 머리칼이 바람에 흔들리고 그 얼굴엔 오래된 햇빛의 주름이 스며 있습니다. 그리고 어렴풋이 들려옵니다. 그 말, 응, 잠깐만. 그 짧은 대답이 제 마음속에서 여전히 울리고 있습니다. 할머니는 언제나 말이 없으셨습니다. 하지만 저는 이제 압니다. 그 침묵 속에 사랑이 있었습니다. 그 무거운 하루 속에는 희생이 있었습니다. 그 희생 속에는 온 생을 걸어 지켜온 누군가가 있었습니다. 그분의 삶은 고요한 바다와도 같았습니다. 겉으로는 잔잔해 보였지만 그 깊은 곳에는 수많은 폭풍이 숨어 있었습니다. 이제서야 깨닫습니다. 할머니의 인생은 견딤이었습니다. 그리고 그 견딤은 곧 사랑이었습니다. 그 사랑의 숨결이 지금의 저를 살아가게 합니다. 사람은 누구나 자신만의 바다를 품고 산다고 합니다. 그 바다가 잔잔할 때는 몰라도 파도가 거세질 때마다
우리는 누군가의 숨으로 버티며 살아갑니다. 저 역시 그렇습니다. 할머니의 숨이 제 안에서 여전히 이어지고 있습니다. 저는 여전히 제주 바다를 그리워합니다. 하지만 그리움 속에는 더 이상 슬픔만이 자리하고 있지 않습니다. 이제 그 바다는 평화와 감사로 다가옵니다. 그 바다 어딘가에서 여전히 할머니께서 미소 짓고 계실 것 같기 때문입니다. 그래서 저는 오늘도 이렇게 살아갑니다. 누군가를 위해 버텨내고 보이지 않는 사랑을 믿으며 그 숨의 의미를 생각하며 하루를 엮어갑니다. 혹시 오늘 당신도 누군가를 위해 버텨내는 하루를 보내고 계십니까? 그렇다면 이미 충분히 잘하고 계십니다. 당신의 숨 하나가 누군가의 내일을 잇고 있을지도 모릅니다. 보여지지 않아도 괜찮습니다. 누가 알아주지 않아도 괜찮습니다. 할머니께서 그러셨던 것처럼 그 숨 하나하나가 결국 누군가의 삶을 살게 합니다. 제주 바다의 파도 소리가 지금도 제 귀에 남아 있습니다. 그 소리는 마치 할머니의 숨결 같습니다. 그 숨결이 제 하루를 밀어주고 삶의 리듬이 되어 오늘도 제 몸속을 흐릅니다. 저는 바다를 통해 할머니를 다시 만납니다. 그리고 할머니를 통해 제 안의 바다를 다시 배웁니다. 그분이 남기신 조용한 사랑을 기억하며 오늘도 저는 살아가고 있습니다. 그 사랑을 잊지 않는 한 그 사랑은 사라지지 않을 것입니다. 할머니의 숨결은 오늘도 제 안에서 파도칩니다. 그 바다의 소리는 제 삶의 노래가 되었고 그 노래는 제가 견디는 힘이 되었습니다.